นี้ ซึ่งก็ตรงกับเป๋นวันตี้ 31 เดือนพฤษภาคม พ.ศ. 2563 ตรงกับวันติ๊ด เดือน 9 ขึ้น 10 ค่ำ ศรัทธาญาติโยมตังหลาย วันนี้อาตมาภาพพระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเหียง ตำบลสันติสุข อำเภอดอยหล่อ จังหวัดเจียงใหม่ ได้นำรายก๋านมรดกธรรมกำเมืองยามเจ๊า ได้มาพบปะศรัทธาญาติโยม ก่อนอื่นนั้นก็ขอขอบพระคุณ อนุโมทนากับท่านพระครูอภิวัฒนวิกรม ผู้เป๋นหัวหน้าอาตมาภาพ ได้แบ่งปันเวลาหื้อกับอาตมาภาพ ได้มาพบปะศรัทธาญาติโยม ปี้น้องศรัทธาเฮาทุกท่านทุกคน ต๋ามสถานีตี้ท่านพระครูอภิวัฒนวิกรมนั้นได้เอิ้นได้บอกหื้อกับศรัทธาญาติโยมได้ฮับทราบไป เอาละศรัทธาญาติโยม เดี๋ยวก้อยมาอู้มาจ๋ากั๋นเนาะ อาตมาภาพก็อยู่เถิง 2 ชั่วโมงด้วยกั๋น ตั้งแต่เวลาตี 4 เถิง 6 โมงเมื่อเจ๊า ศรัทธาญาติโยม เอาละ ก่อนตี้จะอู้จะจ๋า ก็เจิญบรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ต้านผู้ฟังตังหลาย ไปเข้าไหว้พระพุทธเจ้าเพื่อเป๋นมงคล เป๋นสิริมงคลกับบ้านกับจองกับหอกับเฮือน ญาติโยมตี้ก่ำลังตื่นอยู่ก็ดี หรือว่ายังบ่ตื่นเตื้อ ก็เปิดเครื่องวิทยุฮับฟังของต้านนั้นไว้ก๋างหอก๋างเฮือน ตุบกาดในรถในรางก็ดี เพื่อเป๋นมงคล เอาละ ตั้งอกตั้งใจ๋ไหว้พระ สวดพุทธคุณ ธรรมคุณ สังฆคุณ และสูตรคุณหลวง เป๋นแบบฉบับของอาตมาภาพ ตี้ได้จัดรายก๋านมา เอาละเน่อ ตั้งอกตั้งใจ๋ ณ บัดนี้ เอา กราบพระ กราบหนึ่ง กราบสอง กราบสาม เอา เตรียมตั๋ว อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ตะธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหีติ สุปะฏิปันโน ภ ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชลิกะระณีโย อนุตตรัง ปุญญะเขตตัง โลกัสสาติ สาธุ สาธุ อะหัง วันทามิ สิรสา อิติปิโส ภะคะวา เอกะวิสสติ ปิตา คุณัง ข้าขอรัตนาคุณพระปิตาเสวตจุ่งมาอยู่ก้ำขวา ทวาทัสสะ มาตา คุณัง ข้าขออาราธนาคุณพระมารดา 12 จุ่งมาอยู่ก้ำซ้าย เอกุณะติงสา ข้าขออาราธนาคุณพระโพธิ์ศพ 29 จุ่งมาอยู่ทั่วสารพางก๋ายแห่งข้าพเจ้าและต้านผู้ฟังจุคนคน และเจ้าของสถานีกู้สถานี สัพพัญญสสะ พุทธคุณัง ข้าขออาราธนาคุณพระพุทธเจ้า 56 จุ่งมาเป๋นก๋ำแปงแก้วเจ็ดจั๊นแวดล้อมตนตั๋วแห่งข้าพเจ้าและต้านผู้ฟังและเจ้าของสถานีกู้สถานี พุทโธ พุทธะ ก๋ำจัดออกไปสัพพะศัตรู อย่าเข้ามาใก้ตี้อยู่ตี้อาศัย จักรวรรดิมณฑลจุ่งถอยหนีหื้อป๊น โดยเตชะคุณแห่งพระพุทธเจ้า อัตตติงสะ ธัมมะคุณัง ข้าขอรัตนาคุณแห่งพระสัทธรรมเจ้า 38 จุ่งมาเป๋นก๋ำแปงแก้วเจ็ดจั๊นแวดล้อมตนตั๋วแห่งข้าพเจ้าและต้านผู้ฟังจุคนคน เจ้าของสถานีกู้สถานี ธัมโม ธัมมัส ก๋ำจัดออกไปสัพพะศัตรู อย่าได้เข้ามาใก้ตี้อยู่ตี้อาศัย และจักรวรรดิมณฑลจุ่งถอยหนีหื้อป๊น โดยเตชะคุณแห่งพระสัทธรรมเจ้า 38 สังฆัสสะ จุตัสสะ เจวะ ข้าขออาราธนาคุณพระสังฆเจ้า 14 จุ่งมาเป๋นก๋ำแปงแก้วเจ็ดจั๊นแวดล้อมตนตั๋วแห่งข้าพเจ้าและต้านผู้ฟังจุคนคน และเจ้าของสถานีกู้สถานี สังโฆ สังฆัสสะ ก๋ำจัดออกไปสัพพะศัตรูตังหลาย อย่าได้เข้ามาใก้ตี้อยู่ตี้อาศัย จักรวรรดิมณฑลจุ่งถอยหนีหื้อป๊น ด้วยเตชะคุณแห่งพระสังฆเจ้า 14 ติรัตนัง อะหัง วันทามิ สิรสา อิติปิโส ภะคะวา ทัสสะจาระคุณัง ข้าขออาราธนาคุณพระอาจารย์ 10 ทัศ จุ่งมาอยู่ทั่วอาการ 32 แห่งข้าพเจ้าและต้านผู้ฟัง และเจ้าของสถานีกู้สถานี อัฏฐัสสะ กัมมัฏฐานัง ข้าขออาราธนาคุณพระกัมมัฏฐานเจ้า 18 จุ่งมา เป๋นทิพพมนต์สะสอด ทวาทัสสะ อาโป ข้าขออาราธนาคุณพระคงคา 12 เอกาวิสติ ธรณีคุณัง ข้าขอ รัตนาคุณพระธรณี สเวสสัตตวาโย ข้าขออาราธนาคุณลมเจ็ด สะเตโช ข้าขออาราธนาคุณไฟหก นะมาเรียกว่าธาตุตังสี่ ก็มีดินน้ำและลมไฟ นี้เป๋นตี้เปิ้งแห่งสรรพสัตว์ตังหลาย บัดนี้ข้าขออาราธนามากำจัดกำจายนะตะโรโมทะรายปุตตาสุนายทะสุนียะทนอยู่ได้นะกะโมกะกุสะโตสัมภโวโหนตุ จุ่งบังเกิดเป๋นนา คือว่าพระกุณกรมเป๋นอโปธนาม หื้อยิ่งทั่วกัญญาโมกะโตโคตะโมสัมภโวโหนตุ จุ่งบังเกิดเป๋นโม คือว่าพระกุณกรมเป๋นธาตุลม หื้อทัสสะมังสะและโลมาพุทธกาโลกัสสะโปสัมภโวโหนตุ จุ่งบังเกิดเป๋นปุต คือว่ากัสสะโปเป๋นเตโชธาตุไฟหลั่งลันสังหารเผาผลาญ อสรพิษกติยาศัตรูตังหลาย ตั้งแต่เกสาโลมานะกาตันตาตะโจงมังสังมหาโลอาจิอาจิมิจจังวากังหาตะยังยะกะนังกิโลมะกังปิหะกัง ปะปะสังอันตังอันตาคุณังอุตตะติยังกะติสังเปนะเสมังอุโปโลอิตังเสโตเมโตอสุวาสาเขงโกสิงคานิกะละสิกามุตตังมัตตะเกมัตตะลุงปุงหมู่สรพิษ กติญากั๋นว่าได้ยินถูกกล่าวพระคาถาหื้อวิ่งหนี ทากะโลโคตะโมสัมภโวโหนตุ จุ่งบังเกิดเป๋นตา คือว่าพระศรีกยมุนีเป๋นปัตวีธาตุดินยะกะโล และยะเมตตโยสัมภโวโหนตุ จุ่งบังเกิดเป๋นยา คือพระศรีอริยเมตไตรยเป๋นอากาศฝูงหมู่อสรพิษกติญาศัตรูกั๋นได้ยินถูกกล่าวพระคาถา ทนอยู่บ่ได้ ข้าพระพุทธเจ้าจึงน้อมไหว้คุณอากาศ 10 ตา คุณอาก๋าน 21 คุณอักขระ 33 คุณนิสวาส คุณอัสสวาส คุณปัสสวาส คุณศีล 5 ศีล 8 ศีล 10 คุณศีล 227 คุณปัญญาญาณ คุณโสดา คุณสกิทาคา คุณอนาคา คุณอรหันตา คุณมรรคสี่ผลสี่ คุณนิพพานหนึ่งเป๋นเก้า นับปริยามเต้าเป๋น 10 คุณตานะ ศีลา เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิฏฐานะ เมตตา อุเบกขา ตวติงสา ปะระมี สัมปันโน พุทโธ อนันตาธิกุณโณ วะตะโส ภะคะวา อันว่าพระสัตตาอนันตาธิคุณจักประมาณมิได้ จุมนุมตะกรุดทิพมณฑล ปะเจียนตัง 84,000 พระธรรมขันธ์ ตัดเสียตึงภายในและภายนอก คุณพระฤๅษีนารอด คุณพระฤๅษีนาตาย คุณพระฤๅษีตะงัว คุณพระฤๅษีตะไฟ คุณพระฤๅษีได้แสนโกฏ คุณบาลธิดาบส 18 คุณอันทรงวิชา คุณแห่งพระพุทธเจ้าเตไตร คุณพระสายาท คุณพระบาท คุณพระธาตุ คุณพระมหาโมคคัลลา คุณพระสารีบุตร คุณพระมหาอุปคุต คุณพระติงสาวก คุณบัณฑิตสามเณร คุณมหากัญจนเถร คุณตี้สอน คุณพรหมวิหารตังสี่ แสนโกฏจักรวาล ข้าขอมาราธนามาเผาผลาญอสรพิษกติยา หื้อเสี้ยงเสี้ยงทั่วมังสะและโลมาอินทรีย์ ข้าขออาราธนาคุณนะ พระอาทิตย์ธรรมาเจ็ดคัมภีร์สังวิตาปุกายะปะ ข้าขออาราธนาคุณนิกายตังห้า คือทีฆะสังอังโค ข้าขออาราธนาคุณพระวินัยตังห้า อาปะมะจุปะ ข้าขออาราธนาคุณสัทธรรมตังแปด อาชินวาอาทากายะ ข้าขอ รัตนาคุณชัยยา คือพระมาทาอุกาสะนะทุ จุ่งกามาเป๋นดาบกามสิทธิ์กาเอมันตาบัดนี้ ผู้ข้าก็อาราธนามาอยู่ก๋างศาล ผู้ข้าจักฟันด้วยไตรสรณคม คือพุทธัง ตัสสะมิ ธัมมัง ตัสสะมิ สังฆัง ตัสสะมิ นะโมตัสสะ สะนะโม นะโมตัสสะ ปะสัตตุ ก็ขาดเป๋นผงธุลีตี้เหลืออยู่ในอินทรีย์ ก็หนีไปอยู่นอกจักรวาล บัดนี้กูจักอ้างองค์ก๋านนะกิ่งบันดาล กูจักปะปะหิมมาปานฝูงหมู่มารศัตรู๋ ก็หล่อนเอิ้นอยู่บ่ได้ กูจักปิดตะวันตังเก้า กูจักเล่าพระคาถาสังวิทาสุโสสะปุปปะปะนะปิตังนะ ทะวะรังสะมะเต พุทธัสสะมะติ ตะวันตังเก้า กูจักเล่าเป๋นพระคาถาว่า พุทโธ จะมัสสิโม เสโต สะริปุตโต จะทักขิเณ อุตตะเร โมคคัลลาโน จะ อานันโท มัชฌิเมวะ จะ โกฏัญโญ ปุปปะโต ภะเข ภะคะยะเพ พะยะเพ จะ ขะวัมปะติ อุปะริ อธิหะเต คะเนยะ กัสสะโป หะโร เจวะ อิสะเน สัพเพเต พุทธมังคะละโย ตะวะ ปุจิตโต อุนติ นิตุโก นิโรปันตะโว มหาเตโส ชะทา อุนติ สยา โสติ ภะวันตุ เม เอาละศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ยต้านผู้ฟังตังหลาย ต๋นตั๋วอาตมาภาพตุ๊เจ้าวัดหนองเหียง ตำบลสันติสุข อำเภอดอยหล่อ จังหวัดเจียงใหม่ ได้ฮับความเมตต๋าจากต้านพระครูอภิวัฒนวิกรม เจ้าอาวาสวัดปากตางเจริญ ได้แบ่งปันเวลาหื้อได้มาพบปะศรัทธา ได้นำสาระความฮู้มาแบ่งมาปันหื้อศรัทธาญาติโยมต้านผู้ฟังตังหลายทั่วบ้านทั่วเมือง มาในต๋อนเจ๊านี้ ซึ่งก็ตรงกับวันติ๊ดตี้ 31 เดือนพฤษภาคม พ.ศ. 2563 ตรงกับวันติ๊ด ตรงกับเดือน 9 ขึ้น 10 ค่ำ ศรัทธาญาติโยม กาละเวลาก็ล่วงเลยไป ศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ลองหลับต๋านึกเอาเต๊อะ เมื่อสักกี่วันตี้ผ่านมา ก็ก่ำลังผ่านเดือน 7 ปี๋ใหม่เมืองเฮามา มาหน้าสักได้สักกี่วัน บ่ดีเข้าหาเดือน 9 และจะเข้าพรรษาละ ศรัทธา เฮาต้านตังหลายได้เกิดมาก็นับว่าเป๋นบุญเป๋นกุศลแล้ว ตี้ได้มาพบพระพุทธศาสนาของเฮา คนเฮานั้นถ้าบ่ใจ้คนบุญแต๊ ก็คงจะบ่ได้มาพบปะกั๋น อย่างบรรดาศรัทธาญาติโยมต้านผู้ฟังตังหลาย ได้ฟังหลักธรรมะของพระคุณเจ้าครูบาอาจ๋ารย์ทั่วบ้านทั่วเมือง ดังไปทั่วบ้านทั่วเมือง วันนี้ซึ่งก็เป๋นวันติ๊ด ศรัทธา เป๋นวันติ๊ด เป๋นวันหยุดเนาะ บรรยากาศศรัทธาญาติโยม โอ้ ฮ้อนมา 2-3 วัน 4-5 วัน เป๋นธรรมชาติของตี้มันได้ลงโต้ษเฮาเนาะ แต่ก่อนเนี่ยเฮาก็ว่า เอ๊ะ มันจะฮ้อนบ่ฮะ มันจะฮ้อนขนาด โอ้ นี่ฮ้อนแต๊ๆ เนาะ ศรัทธาญาติโยม ส่วนตั๋วอาตมาภาพนะ โอ้ แต่ก่อนนี่ทนแดดทนฝน แต่บัดนี้ทนความฮ้อนบ่ใค่ไหวแล้วนะ กิ๋นข้าวงาได้อยู่ตังนอกได้สักกำแล้วนะ โอ้ สั่นเพลแล้ว จะเป๋นต้องกระโดดอยู่ตังในห้องในหอละ ต้องไปหาตี้บังแดดบังนี้แหละ ศรัทธาญาติโยม โอ้ ถ้าเฮาไปอยู่ก๋างแดดนี่เอาแต๊เนาะ ศรัทธาญาติโยม วันนั้นอาตมาภาพมีวันนึ่ง ไปอยู่ ไปเยียะก๋าน ไปขนทรายใส่แต้นพระ โอ้ หน้ามา หน้าแตกหมดแล้ว หน้าเสียหมด ศรัทธา ดำหมด โอ้ นี่เพราะว่าแดดมัน แต่ก่อนก็แดด บ่าเดี่ยวนี้บ่เหมือนกั๋น เนี่ย ศรัทธา เป๋นโอกาส อย่างตะคืนนี้อาตมาภาพก็ได้ไปเตสน์น้ำเตสน์ธรรมตี้งานศพของแม่จันพุทธธรรม อายุ 91 ตะคืนนี้ไปเตสน์ตี้บ้านห้วยน้ำขาว ตำบลยางคาม อำเภอดอยหล่อ ได้มีโอกาสได้ไปเตสน์น้ำเตสน์ธรรม ศรัทธาญาติโยมมาจากปะเวียงปู๊นนะ มาจากเวียง มากับท่านพระครูสาธรกิติยากร เจ้าสำนักพุทธธรรมหนองฮ้อ ซึ่งเป๋นแม่อุ๊ยเปิ้นได้นิมนต์อาตมาภาพ คนตี้ฟังนี่ก็มาจากในตั๋วเมืองเจียงใหม่ อำเภอแม่ริม ปอได้ฮู้จัก เปิ้นก็ฟัง เปิ้นก็ไหลไปตังคลื่น 96 ก็สุมาอภัยเน่อศรัทธาญาติโยม ตังคลื่น 96 นี้เปิ้นก่ำลังปรับแผน ปรับผังใหม่ ปรับผังใหม่ เปิ้นก็จัดขบวนก๋านใหม่ ก็เป๋นธรรมดาของโลกเนาะ ศรัทธาญาติโยม เหมือนกับอี่ป้ออี่แม่เปิ้นปรับแผนงานนะ เปิ้นย้ายเฮาไปอยู่ตี้หั้น ย้ายเฮาไปอยู่ตี้นี่ ก็เฮาเปิ้นก็ย้ายไปต๋ามระดับชั้นมัน ส่วนคลื่นตี้ดังเหลือเปิ้นนี่ก็คลื่นตี้ฝายหินดังไป อาตมาภาพสอบถามปี้น้องอำเภอแม่ริม ปี้น้องอำเภอแม่ริมวันนี้จะมาแอ่วหาอาตมาภาพต๋อนบ่าย ทีแรกว่าจะมาต๋อนเจ๊าเนี่ย ศรัทธาญาติโยม เปิ้นก็โทรว่า เออ ไหลไปตังคลื่นของฝายหินได้ยินอยู่เน่อ ช่วงก่อนนั้นได้ยินหน่อย บ่ได้ดังแฮงแล้ว หลายตี้ ตะกี้แม่ครูยาเนี่ย คุณโยมป้าวัฒนันท์เนี่ย โยมแม่จันทร์เพ็ญ เขาหลายคน แม่เอ้ย สุทธิวงศ์เนี่ย อยู่สันทรายเนี่ย เปิ้นก็ฟังอยู่ ศรัทธาญาติโยม แม่จันทร์เพ็ญเขานี่เป๋นศรัทธาตี้ว่า โอ้ ฮู้จักอาตมาภาพเมินนักแก่เนี่ย เมื่อสมัยก่อนได้ไปไหว้ตั๋วเปิ้ง ปู๊นตี้แป้กับลูกจายเปิ้น ก็แม่เอ้ยเขานี่ไปตวยกั๋น ก็แม่เอ้ยเป๋นผู้ตี้เป๋นสะพานบุญไปบอกบุญกุศลเมื่อสมัยก่อน มาวันนี้ศรัทธาญาติโยม อาตมาภาพบ่ได้เอาธรรมเมืองมาเตสน์ แต่จะได้อู้ได้จ๋าหื้อศรัทธา 5 โมงก่อนจะเตสน์ธรรมเมือง ก่อนจะเตสน์ธรรมเมืองก็จะไหว้ปารมีเก้าจั๊นของครูบาเจ้าศรีวิชัยเสียก่อน มาวันนี้ศรัทธาญาติโยม อาตมาภาพก็จะได้เอาข้อความตี้บอกว่า คนโง่ย่อมเอาจิตไว้ตี้ปาก คนฉลาดตี้มีปัญญาเอาสติไว้ตี้ใจ๋ เนี่ย คนโง่ชอบเอาจิตไว้ตี้ปาก คือเป๋นคนตี้อู้นัก ศรัทธาญาติโยม คนฉลาดตี้มีปัญญาเอาสติไว้ตี้ใจ๋ คนเฮาเนี่ย ศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ต้านผู้ฟังตังหลาย ถ้าเฮามีสติ ถ้าเฮามีสตินะ ถ้าเฮามีปัญญานะ เฮาเยียะอะหยังก็สำเร็จเกือบกู้อย่างเน่อ ศรัทธาญาติโยม คนโง่เนี่ย จั้งเอาจิตเอาใจ๋ไว้ตี้ปาก เอาจิตเอาใจ๋ไว้ตี้ปากก็หมายความว่าจาใด ศรัทธาญาติโยม ก็อู้ด้วยความโมโหโทโส ว่าไปสะปะสะปานเองกะ ว่าไปสะปะสะปาน ก็ทำหื้อก๋านงานเฮาหนีไปกั๋นหลายตี้ หลายรูปหลายต๋น แม้นว่าจะเป๋นพระคุณเจ้าก็ต๋าม จะเป๋นผู้หลักผู้ใหญ่ก็ต๋าม ต้านตังหลายลองระนึกกึ๊ดเอาเต๊อะ และอีกประก๋านนึ่งเขาว่า ตี้ได้ยินกำว่า ปดสัตว์เป๋นบุญ ได้บุญแต๊โสดเนี่ย ปดคนเป๋นโต้ษจั้งเอามาปาน หื้อจะมีแต๊เน่อ ศรัทธาญาติโยม ปดสัตว์อะ มันเป๋นบุญ เป๋นกุณแต๊ๆ เป๋นบุญแต๊โสด แต่ถ้าไปปดคนก็จั้งมีโต้ษมาปานเหมือนกั๋น หลายคู่หลายคน แต่อาตมาภาพบ่ว่าหื้อใผเน่อ แต่เอาต๋ามเนื้อต๋ามเรื่องมาอู้มาจ๋าหื้อศรัทธาเข้าใจ๋ยิ่งขึ้น เนี่ย ก็เหมือนกับคนนะ คือคนเป๋นคนง่าว คนโง่อะ ชอบเอาจิตไว้ตี้ปาก โอ้ ยังบ่ได้ตั้งสติสตางค์เตื้อ ได้ยินกำน้อยก็พูดออกปาก แล้วก็เดือดร้อนเถิงลูกเถิงหลานเนี่ย ศรัทธา คนตี้ฉลาดเปิ้นเอาปัญญา เอาสติไว้ตี้ในจิตในใจ๋ ถ้าเฮามีสติ ถ้ามีปัญญาน่ะ แก้ปัญหาได้ทุกสิ่งทุกอย่างนะ ศรัทธา อย่างตี้อาตมาว่า ปดสัตว์ได้บุญ ปดสัตว์ได้เป๋นคุณ ปดเป๋นได้บุญแต๊โสดน่ะ ปดคนมีโต้ษจั้งมาปานน่ะ มันมีเรื่องแต๊ลอ ศรัทธาญาติโยม เรื่องนี้ในน้ำในธรรม มันก็มีเรื่องอยู่เล่าว่า ในธรรมผู้นึ่งก็เปิ้นก็มีเรื่องว่า ในเมืองปาราณสีเนี่ย ศรัทธาญาติโยม ในเมืองปาราณสีนี่นะ ก็มีหมู่ปู่พราหมณ์คนนึ่งชอบ เป๋นคนตี้ชอบล่าสัตว์ ชอบไล่ไปเซาะสัตว์สิ่งหิ่งห้อย สัตว์สิ่งหิ่งห้อยนี่ก็มีในแพะในป่า ต้านพราหมณ์นี่ก็ไปเซาะ ศรัทธาญาติโยม เหมือนปกติของต้านพราหมณ์ บ่เกยท้อ บ่เกยถอย เพราะว่าเปิ้นประกอบอาชีพแบบนั้น เปื้อจะได้เอาสัตว์หิ่งห้อยตี้ได้ฆ่าได้ไปเซาะมานั้น เอาไปเลี้ยงในครอบครัวของต้าน วันนึ่งต้านพราหมณ์คนนี้ศรัทธา ได้ออกจากบ้านจากจองเตียวเข้าไปในแพะในป่า ไปเถิงก๋างป่าเซาะหาสัตว์หิ่งห้อยก็บ่เจอ ต้านตังหลาย ก็ไปเจอใส่หลุมบ่อน้ำบ่อบ่อนึ่ง ได้ยินเสียงว่า จ้วยกำ จ้วยกำ ต้านพราหมณ์ก็ว่า เอ๊ะ วันนี้มันเป๋นวันอะหยัง มีแต่เสียงคนขอความจ้วยเหลือ เหลียววกเหลียววัก โอ้ ไปหันใส่บ่อน้ำลึกประมาณ 10 เมตรศรัทธา ต้านพราหมณ์ก็จะต้องมีอะหยังอยู่ในน้ำบ่อนี่แน่ ไปเซาะอยากจ้วยคนตี้ตกในบ่อหั้น ก็เลยไปตัดเครือในป่าหรือว่าเถาวัลย์ในป่าแห่งนั้นน่ะ ได้เครือเถาวัลย์แล้วก็หย่อนลงไปศรัทธาญาติโยม หย่อนลงไป โอ้ หย่อนลงไป หย่อนลงไปสักกำก็มีสัตว์ตั๋วนึ่งขึ้นมา ก็คือเป๋นเสือขึ้นมาอยู่บก แล้วหย่อนลงไปแหมกำก็มีงูขึ้นมา หย่อนลงไปแหมกำก็มีอี่วอกอี่ลิงขึ้นมา หย่อนลงไปแหมกำก็เป๋นคนขึ้นมาศรัทธาญาติโยม โอ้ แปลว่าได้ไปจ้วยสัตว์จ้วยคน ก็นึ่งจ้วยคน จ้วยเสือ จ้วยงู และจ้วยลิงอี่วอก มันคงจะมาพบกับหัวข้อตี้อาตมาภาพว่า ปดสัตว์เป๋นคุณ ได้บุญแต่โสด ปดคนเป๋นโต้ษ จั้งมาปานนั้น อย่างต้านพระครูอภิวัฒนวิกรมเฮานั้น บางเตื้อก็ปดคนแต๊ๆ นะศรัทธาญาติโยม จิตใจ๋ของเปิ้นเนี่ย โอ้ เปิ้นเป๋นพระหนุ่มพระแน่น แต่เปิ้นมีความคิดกว้างขวาง ขนาดสถานีจากหั้นยื่อไปหั้น จากหั้นยื่อไปหั้น ตี้ต้านตังหลายได้ฟังเนี่ย ก็เพราะว่าความสามารถ ความฮู้ของเปิ้นเนี่ย ของต้านพระครูอภิวัฒนวิกรม ซึ่งเป๋นหัวหน้าอาตมาภาพนะ เปิ้นได้ไปประสานงาน ก๋านประสานงานเนี่ยต้องใจ๊สติ ต้องใจ๊ปัญญานะศรัทธาญาติโยม ต้องใจ๊ความฮู้ อู้หื้อเจ้าของสถานีเข้าใจ๋ เปิ้นเถิงจะก้อง เปิ้นเถิงจะเกี่ยวหื้อเฮา อาตมาภาพภาคภูมิใจ๋ลอ ต้านพระครูเปิ้นเป๋นคนตี้กว้างขวาง อาตมาภาพเป๋นผู้ติดต๋ามเอง ความจริงอายุอานามของอาตมาภาพกับต้านพระครูอภิวัฒนวิกรมนี่ห่างกั๋นนะ แต่เปิ้นมีความฮู้นักกว่าอาตมาภาพ ก็เลยยกเป๋นครูบาอาจ๋ารย์รูปตื้นองค์นึ่งศรัทธา เนี่ยศรัทธาญาติโยม อาตมาภาพเถิงได้ยกเรื่องว่าปดสัตว์เป๋นคุณ ได้บุญแต่โสด ปดคนเป๋นโต้ษ จั้งมาปานนะ เนี่ยอาตมาภาพเถิงได้ยกตรงนี้ ก็มีต้านพราหมณ์นะ ในป่าในเมืองปาราณสีเนี่ย ตี้ได้ไปจ้วยเนี่ย มีคน มีเสือ มีงู มีลิง อี่วอกเกิดขึ้น ญาติโยมตังหลาย ต้านพราหมณ์คนนี้เนี่ย ก็จื้อ ได้จ้วยเขาตึงสี่จีวิตขึ้นแล้ว สี่จีวิตเนี่ยก็ได้มาขอบคุณต้านพราหมณ์ ขอบคุณต้านพราหมณ์ว่า โอ้ ขอบคุณต้านพราหมณ์ป่าเน่อ ถ้าบ่มีต้านพราหมณ์ป่านี่นะ เฮานึ่งจะต๋ายในน้ำบ่อนี่ นี่ แต่คนเนี่ยมันน้อยใจ๋ มันศรัทธาญาติโยม น้อยใจ๋ น้อยใจ๋ แต่จ๋ำเป๋นว่าเปื้อสามคนเปื้อขอบคุณเนี่ย สามสัตว์สิ่งหิ่งห้อยเปื้อขอบคุณ มันก็เป๋นคน มันก็เลยขอบคุณ เอาความโกรธขี้มิ่งไว้ในใจ๋เปิ้น เอาไว้ในใจ๋เปิ้น เนี่ย คนคนนี้บ่ฮู้จักบุญจักกุศล บ่ฮู้จักบาปและคุณโต้ษสักอย่าง ต้านตังหลาย อย่างข้อความตี้อาตมาภาพว่า ปดสัตว์เป๋นบุญ ได้บุญแต่โสด เป๋นคนเป๋นโต้ษจั้งมาปานน่ะ คนเนี่ยมันเก็บความมิ่งความว่า โอ้ กูเป๋นคนนะตี้จ้วยกูออกมาก่อน นี่หยังต้องมาจ้วยสัตว์หิ่งห้อยนะ เอาไหม กึ๊ดในใจ๋ ก็ยังบ่กึ๊ดแหมกำว่าเปิ้นได้จ้วยจีวิตกั๋นมาเนาะ ศรัทธาญาติโยม เสือ งู อี่วอก เปิ้นก็บอกว่า โอ้ ต้านพราหมณ์ ถ้ามีโอกาสไปแอ่วข้าเน่อ ข้าจะมีของฝากหื้อนะ และคนก็เลยแต่งว่าไปอย่างอั้นเหมือนกั๋น ศรัทธาญาติโยม ทั้งสามสี่จีวิต ได้คืนจาก คืนชีวิตใหม่ขึ้นมาแล้ว ต่างคนก็ลาต้านพราหมณ์ไปตี้อยู่ตี้อาศัยของใผของมัน เมินนานพอสมควร ต้านตังหลาย ต้านศรัทธาญาติโยม นานพอสมควรก็ นายพรานป่าเนี่ยก็กึ๊ดใจ๋ว่า โอ้ เฮาได้จ้วยชีวิตสี่คน หนึ่งคนสามชีวิต สัตว์สามตั๋วเดี่ยวตี้ผ่านมาแล้ว อยากลองใจ๋ แน่ อยากลองใจ๋ อยากลองใจ๋ ศรัทธาญาติโยม โอ้ ต้านพรานป่านี่ก็เลยไปตี้สัตว์เหียก่อน ไปตี้สัตว์เนี่ยก็เสือ งู อีวอก แน่ ไปหาอีวอก ศรัทธาญาติโยมตังหลาย บางคนว่า โอ้ อีวอกกูนี่บ่ครบเลยนะ อีวอก อีวอกซ้ำฮู้บุญคุณหมด ศรัทธาญาติโยม บอกหื้อลูกหลานตานเต้า พวกอีวอกอีลิงตังหลายก็บอกว่า นี่เน่อ เป๋นผู้ตี้มีพระคุณนะ เฮาเป๋นหัวหน้านะ ถ้าเฮาบ่มีต้านนายพรานป่าคนนี้นะ เฮาคงจะบ่ได้มาปกครองต้านตังหลายแล้ว จวนหมู่อีวอกอีลิงตังหลาย เอาน้ำผึ้งมาถวาย เอาผลไม้มาหื้อต้านพราหมณ์นั้น ศรัทธาญาติโยม มาหื้อต้านพราหมณ์ ต้านพราหมณ์แล้วก็ว่า โอ้ เป๋นหยังต้านลิง เนี่ย โอ้ พออยู่ไปได้สักบึดสักเมื่อก็ โอ้ เฮาจะไปแอ่วหาอันงูก่อน เนี่ย ญาติโยมตังหลายก็เตียวจากอีลิงอีวอกนะ เตียวไปหาบ้านงูตี้จ๋อมปลวกหั้น งูหันต้านพรานป่านี่มาก็ดีใจ๋ตี้ได้จ้วยชีวิตเขาแล้ว ก็บอกว่า โอ้ นายพรานป่า ต้านพราหมณ์ มาก็ดีเหมือนกั๋น บ่าเดี่ยวนี้ โอ้ เฮาเป๋นตุ๊กข์ เป๋นตุ๊กข์อะหยังอะ ได้อยู่เฝ้าจ๋อมปลวกอยู่เนี่ย เอาอย่างอี้บ่ ต้านเอาทรัพย์สมบัติของเฮาเนี่ย ในจ๋อมปลวกเนี่ย เอาไปขายแล้วเอาไปทำบุญ เอาบุญกุศลหื้อข้ากำ ข้าจะได้ไปผุดไปเกิด เนี่ยกะ ต้านตังหลาย นายพรานป่าก็บอก โอ้ มีตี้ไหนในจ๋อมปลวก บ่เป๋นหยัง ถ้าเฮาไป เฮาจะได้ไปแอ่วแหมเนาะ เฮาจะได้ไปหาเสือ แล้วไปหาเมืองคนแหมเนาะ ถ้าอย่างใดเฮาปิ๊กมา เฮาจะมาขุดเอาเนาะ นี่นะ ตกลงกั๋นเรียบร้อยเลย ศรัทธาญาติโยม ลิงอีวอกงูก็ดีอกดีใจ๋ตี้มีเปื้อน ตี้มีผู้มีพระคุณมาแอ่วหา แล้วก็ไปหาเสือ ศรัทธา เสือซ้ำดีใจ๋หมด ศรัทธาญาติโยม โอ้ เสือซ้ำดีใจ๋หมด ดีใจ๋ตี้ว่ามีผู้มีพระคุณมาแอ่วหา ก็เลยบอก โอ้ มาก็ดีเหมือนกั๋นนะ นายพรานป่า เฮานี่นะ มีแหวนมีสร้อย เพราะว่าแต่ก่อนเฮาเนี่ยได้ไปกิ๋นคนมา เป๋นสร้อยตี้มีราคา ไปกิ๋นลูกพญาเจ้าเมืองมาเนาะ กิ๋นลูกเศรษฐีมา เฮาก็เลยเอาสร้อยเก็บไว้นี่ เฮาจะมอบหื้อต้านนะ เป๋นของขวัญตี้จ้วยชีวิตเฮาเน่อ คนนั้นก็ศรัทธาญาติโยมก็ได้ปา ได้ฮับจากสร้อยจากแหวนจากอะหยังตี้อาตมาภาพว่าตะกี้เนี่ย ได้ฮับสร้อยฮับอะหยังเรียบร้อยก็ โอ้ ก็เลยกึ๊ดเถิงคนซึ่งได้จ้วยชีวิตไว้ ศรัทธา ได้จ้วยชีวิตไว้ ก็ว่าจะไปแอ่วหาไอ้คนนั้นตี้อยู่ในเมืองคนเสียก่อน ในเมืองปาราณสีเนาะ สมมุติขึ้นเนาะ ญาติโยมตังหลาย ไปหาลิง ไปหางู ไปหาเสือเรียบร้อยแล้ว ต่างก็ได้คำสัญญากั๋นเรียบร้อยแล้ว ไปหาคน คนก็หันนายพรานป่าเดินมาก่อยละ ถามหั้น โอ้ หั้นเข้าบ้านไป นายคนคนนี้ตี้นายพรานป่าจ้วยไว้ ศรัทธา ความโกรธความมิ่งมันยังมีในจิตในใจ๋อยู่ว่า กึ๊ดจะทรยศ กึ๊ดจะทำร้ายนายพรานป่านี่อยู่ มีในจิตในใจ๋ นายพรานป่าเข้าไป ศรัทธาญาติโยมไปเถิง ก็บอกว่า โอ้ เฮามาแอ่วหาบ่ดายเน่อ แต่วันนี้เฮาโจคดีนะ โอ้ คนหยัง เฮามีสร้อยมาฝากต้าน เพราะว่าเสือเอาหื้อเฮา นายพรานป่า นายคน คนตี้นายพรานป่าจ้วยนะ ศรัทธาญาติโยมหัน โอ้ สร้อยนี่เป๋นลูกของพญาเจ้าเมืองแล้วเนี่ย หันได้กึ๊ดเสียได้ กึ๊ดจะล้างแค้น กึ๊ดได้ละ ศรัทธาญาติโยม บ่กึ๊ดเอาความดีหื้อเปิ้นแล้วเนี่ย ก็เลยจะขอลาว่าขอสร้อยเนี่ย จะไปธุระกำ ในใจ๋แล้วว่าจะไปไหว้พญาเจ้าเมือง อันเนี้ยศรัทธาญาติโยมมันเข้าตี้ว่าปลดสัตว์เป๋นคุณ ได้บุญแต่สด เป๋นคนเป๋นโต้ษ มันจั้งมาปานเมื่อลูน เพราะว่าคนคนนี้ศรัทธาญาติโยมมันจะเสียชาติเกิดเหมือนกับกลอนของสุนทรภู่ว่า งัวควายจ๊างม้าต๋ายแล้วหรือหนัง ดูกเขาหางยังเอาใจ๊ก๋านได้ จ๋าเถิงสุด ปุ๋มและไส้คนเฮายังกิ๋นลำอิ่มต๊องเนี่ย คนเฮาสหายปี้น้องต๋ายแล้วใผบ่ข้องอะไร สุดแต่ดูกพวกเขายังไปขว้างไก๋ กั๋วจักเป๋นภัยผีภัยมาหลอกบ้านได้นะ ศรัทธาญาติโยม เฮาเป๋นคนนะ ศรัทธาญาติโยม เป๋นมนุษย์ เฮาเป๋นคน เฮาก็ต้องมีจิตใจ๋อันประเสริฐกว่าสัตว์หิ่งหิ่งห้อย อย่างอั้นเฮาจัดก๋านคน จัดก๋านสัตว์นะ ศรัทธาญาติโยม เฮาจัดก๋านสัตว์ เพราะเฮาเป๋นมนุษย์นะ ศรัทธา เฮาเป๋นคนนะ เฮาต้องประเสริฐ ฮู้จักบุญคุณของคนนะ ความว่าบุญคุณของคนเนี่ย มันตกน้ำบ่ไหล ตกไฟตึงไหม้ เนี่ย ต้านตังหลายก็ ต้านตังหลายก็นับว่าเป๋นบุญเป๋นกุณกับ อย่างเฮามีตุ๊เจ้าดี อย่างมีต้านพระครูอภิวัฒนวิกรมเนี่ย เปิ้นเป๋นตุ๊เจ้าหนุ่ม เปิ้นมีความสามารถ อาตมาภาพ โอ้ ตึงยกมือท่วมหัวว่า ศรัทธาปี้น้องเฮาตังหลาย ก็ต้องน้อมจิตน้อมใจ๋ ยกยอเอาคุณของเปิ้น เปิ้นตี้เปิ้นยังมีจิตเมตต๋าหื้อเฮาได้ฟังกั๋น ศรัทธาญาติโยมเนาะ ส่วนคนตี้นายพรานป่าจ้วยก็เข้าไปรายงานหื้อพญาเจ้าเมือง บอกต้านพญาเจ้าเมือง วันนี้เฮามีเรื่องราวมาบอกหื้อต้านพญานะ บ่าเดี่ยวนี้เฮาฮู้แล้ว ลูกต้านตี้ต๋ายไปนั้น มีคนคนนึ่งน่ะ มีบ้านข้าปู๊น ข้าจุมันอยู่หั้น มันฆ่าลูกต้าน แล้วเอาทรัพย์สมบัติมาเปี้ยหื้อเฮา เฮาจ๋ำได้ เพราะเฮาเกยหันละว่าเป๋นของลูกของต้าน พญาเจ้าเมือง ศรัทธาญาติโยม เป๋นคนบ่ฟังฟ้าฟังฝี บ่ฟังซ้ายบ่ฟังขวา ตังตี้หูมีสองหูแต๊นะ ศรัทธาญาติโยม เป๋นคนใหญ่ตี้หูเบาเนี่ย เป๋นคนใหญ่ตี้หู ฟังก๋องหน้าเดียว ฟังก๋องหน้าเดียว ฟัง ฟัง เปิ้นบ่ฟังอะ อันตี้เอามาสอบก่อน สั่งหมู่ทหารว่า หมู่ทหารตังหลาย ไปยับคนตี้อยู่บ้านปู๊นมากำ ไปยับมันมาบ่าเดี่ยวนี้ เพราะมันฆ่าลูกเฮา เพราะความฮักลูกเหรอ เพราะความฮักลูกและเจื้อของคนตี้แค้นนายพรานป่าเนี่ย เจื้อ เพราะว่าบ่ฟังคนอื่น บ่ฟังคนแหมฝ่ายนึ่ง ฟังก๋องหน้าเดียว เป๋นคนปู้ใหญ่หูเบา ถ้าปู้ใหญ่หูเบาเนี่ย ศรัทธาญาติโยม โอ้ ทำหื้อเสียก๋านเสียงานเน่อ ทำหื้อเสียก๋านเสียงาน อาตมานี่พา มีคนมาฟ้องเนี่ย ฟังแล้วฟังแหม เตื้อเฮาโดนด่าไปสามเตื้อสี่เตื้อปู๊น ศรัทธาญาติโยม อาตมาก็ โอ้ จ้างมันเต๊อะ ก๋านด่าก๋านว่าเป๋นเรื่องของมนุษย์ เป๋นเรื่องของคน ถ้าคนแล้วเปิ้นมีจิตใจ๋พิจารณาแล้ว เปิ้นก็คงจะบ่ว่าหื้อ เอี้ย ญาติโยมตังหลาย หมู่ทหารก็ยับนายพรานป่าเนี่ยมา ยับแล้ว โอ้ ยับเข้าแล้ว มาเถิงตี้พญาเจ้าเมือง พญาเจ้าเมืองตัดสิน บอกว่า ต้านฆ่าลูกข้านี่หยัง นายพรานป่าก็ว่า ฮู้ได้จั่งใด ก็นี่นอเนี่ย เป๋นสร้อยสังวาลนี่น่ะ ตี้ของลูกข้าตี้โดนหายไปนี่เป๋นลูกของข้าเลย ญาติโยมตังหลาย นายพรานป่ายังบ่ได้บอก บ่ได้เล่าเหตุก๋ารณ์หื้อฟัง สั่งหมู่ทหารตังหลายเอาไปฆ่าเลย แต่เดชะบุญนะ ศรัทธาญาติโยม ยังมีบุญมาคุ้มหัวอยู่เนี่ย อาจจะได้จ้วยสัตว์หิ่งห้อยอย่างตี้อาตมาภาพว่าตะกี้นั่นนะ ไปหาประตู๋เหนือก็บ่ได้ ไปหาประตู๋ใต้ก็บ่ได้ ไปหาประตู๋วันออกก็บ่ได้ บ่ได้สักตี้ เพราะมันค่ำ ก็ได้มาบอกนายประตู๋ทหารว่า โอ้ ไขประตู๋บ่าเดี่ยวนี้ ไขประตู๋บ่าเดี่ยวเน่อ นายประตู๋บอกว่า โอ้ พญาเจ้าเมืองเปิ้นสั่งไว้ 5-6 โมงแล้วห้ามเปิดประตู๋ เขาก็ไปดังๆ ก็ต๋ามสไตล์จะไปตึงหมด เลยได้นายประตู๋ก็ถามว่า ต้านทหาร ต้านฮู้ได้จาใด ว่าคนคนนี้ฆ่าลูกต้านพญาเจ้าเมืองหลายสิบปี๋แล้ว ต้านถามเปิ้นแล้วกา เนี่ย ศรัทธาญาติโยม นายประตู๋ตังหลายก็เลยถามนายพรานป่าว่า ต้านนายพรานนั้นเป๋นเรื่องจาใดก่อ นายพรานป่าเล่าตั้งแต่ตี้อาตมาภาพเล่าตะกี้นะ ศรัทธาญาติโยม เล่าตะกี้นะ หื้อหมู่นายประตู๋ นายประตู๋ก็เลยรายงานเป๋นยะเป๋นอย่าง เนี่ย ต้านตังหลายเล่า นายพรานป่าเปิ้นก็บอกว่าเนี่ย ข้าจ้วยอันนั้นน่ะ ข้าจ้วยตั้งแต่ลิง ข้าจ้วยงูเสือ และจ้วยคนเนี่ย ตี้มาแจ้งนี้เฮาเนี่ย พญาเจ้าเมืองฟังอั้นตกใจ๋ก็เลยว่า เออ อั้นก็ต้านลองเอา ปัญหานี้มา ลองไปถามตี้หั้นว่า จ้วย อันตี้ต้านได้เล่าแต่ต้นว่ามีงูมีทรัพย์สมบัติ ก็ปากั๋นไปดู มีแต๊ ศรัทธาญาติโยม ก็เลยใจ๊หมู่ทหารตังหลายเนี่ย ไปไล่ยับคนตี้ในพรานป่านั้น สุดท้ายเปิ้นก็เลยประกาศว่าเนี่ย คนบ่ดีจะต้องต๋ายแบบบ่ดี เกือบไปแล้วเนาะ ศรัทธาญาติโยมเนาะ ถ้าบ่มีคนนายประตู๋สี่ประตู๋มาเล่าจ๋าหื้อพญาเจ้าเมืองฟังนะ โอ้ เรียบร้อย คนดีนายพรานป่านี่จะต้องต๋ายไป ผลสุดท้ายก็ได้แต่งตั้งหื้อนายพรานป่าเนี่ย เป๋นอามาตย์กู้ใจ๋อยู่เฝ้า มีเรื่องราวอะหยัง เปิ้นก็จะถามนายพรานป่านั้น อันเนี้ยแหละศรัทธาญาติโยมว่า ความดีเนี่ย ตกน้ำบ่ไหล ตกไฟบ่ไหม้ ความดีของคนเฮานี่นะ ตกน้ำบ่ไหล ตกไฟตึงไหม้ อันเนี้ยอาตมาภาพก็ได้นำนี้มาอู้มาจ๋าหื้อศรัทธาในต๋อนเจ๊าว่า คนโง่ชอบเอาจิตไว้ตี้ปาก คนฉลาดย่อมเอาปัญญา เอาสติไว้ตี้ใจ๋ คนโง่ย่อมเอาจิตใจ๋ไว้ตี้ปาก คนฉลาดย่อมเอาสติไว้ตี้ใจ๋เนี่ย มีปัญญาสติไว้ตี้ใจ๋ คนโง่เนี่ย ศรัทธาญาติโยม ตี้บ่ศึกษาเล่าอย่างตี้อาตมาภาพอู้มาเนี่ย ยังเข้ากับว่า ปลดสัตว์เป๋นคุณได้บุญแต๊โสด ปลดคนเป๋นโต้ษ จ้างเอาโต้ษมาปานเมื่อลูนเนี่ย คนใดตี้มีความกตัญญูกตเวทีต่อครูบาอาจ๋ารย์ ต่อบ้านเกิดเมืองเกิดนี่ ซ้ำเป๋นคนตี้ตกน้ำบ่ไหล ตกไฟบ่ไหม้ เนี่ย เรื่องนี้ก็จบลงตี้ว่าพญาเจ้าเมืองได้สติขึ้นมา เพราะฉะนั้นข้อความเรื่องเหล่านี้ตี้อาตมาภาพได้อู้ได้จ๋าหื้ออี่ป้ออี่แม่ ศรัทธาญาติโยมเนี่ย ก็คนเฮานั้นต้องมีสติ ต้องมีปัญญา เหตุก๋ารณ์บ้านเมืองเกิดขึ้นแล้ว เฮาต้องตั้งใจ๋หื้อดี แล้วมีแหมเรื่องนึ่งเป๋นนิทานศรัทธาญาติโยม เอามาเล่าหื้อศรัทธาก่อนตี้จะเปิดสาย นิทานเรื่องนี้ว่าอย่าเข้าใจ๋ผิด ก๋านเข้าใจ๋ผิดกั๋นเนี่ย ศรัทธาญาติโยม อยู่ในเจ้าหมู่ม่วนนะ ความเข้าใจ๋นี่นะ อยู่ตี้เนี่ย เฮาต้องเข้าใจ๋กั๋นหื้อดีๆ เป๋นผัวเป๋นเมียก็ต้องเข้าใจ๋ซึ่งกั๋นและกั๋น อยู่ตี้ไหนก็จ้าง ความเข้าใจ๋เต้าอั้นตี้จะหื้อเฮานั้นน่ะ ได้เข้าใจ๋ได้ก๋านทำงานเฮาดีขึ้น นิทานเรื่องนี้ว่าอย่าเข้าใจ๋ผิด ในก๋างป่าแห่งนึ่งก็มีงัว และมีควายป่าอาศัยอยู่ในป่าแห่งนั้น งัวกับควาย งัวป่าควายป่าเนี่ยเป๋นมิตร เป๋นกู้กั๋นมาตั้งแต่ดึกดำบรรพ์มาแล้ว บ่ขวิดบ่หยังสักกั๋น ไปไหนไปกิ๋นยมกิ๋นหญ้าก็ไปตวยกั๋น อยู่มาวันนึ่ง เจ๊าวันนึ่ง ขณะตี้งัวป่า และควายป่าก่ำลังจะไป ปากั๋นไปกิ๋นหญ้าอยู่นั้น ก็มีเสือดาวตั๋วนึ่ง อยู่ในป่าตี้หั้น กระโดดออกจากข้างป่าและมาทำร้ายงัวป่านั้น เปื้อหวังจะกิ๋นเนื้อ จะกิ๋นจิ๊นของงัวป่าสักเต้าใด งัวป่าก็เลยขอความจ้วยเหลือจากควายป่าว่า จ้วยโด้ย จ้วยโด้ย จ้วยข้าที ไอ้ควายป่า ควายป่านิ่งอยู่บ่ได้ศรัทธา จะหาจ้วยงัวป่าแต่อย่างใด งัวป่าก็จึงว่า เอ้ย ไอ้ควายป่า เฮาเนี่ยเป๋นมิตรเป๋นเปื้อนตี้ดีกั๋นมาตั้งแต่ดึกดำบรรพ์แล้วบ่ใจ้กา ทำไมเจ้าถึงป่อยหื้อข้าเป๋นเหยื่อของเสือดาวอะ อย่างนี้ ควายป่าจึงตอบว่า เออ งัวป่าตอบไปว่า เฮาเป๋นมิตรเพียงตี้ตี้เฮาจะอาศัยอยู่ในป่าตี้นี่เต้าอั้น แต่เฮาบ่ใจ้เป๋นเปื้อนต๋ายเจ้าละ เออ ศรัทธาญาติโยม นิทานเรื่องนี้ก็จบแผบตี้นี่ เรื่องว่าอย่าเข้าใจ๋ผิด นิทานเรื่องนี้สอนจิตสอนใจ๋หื้อเฮาว่า บางครั้งคนเฮาเนี่ยต้องเอาตั๋วรอดก่อนตี้จะจ้วยใผ เหตุแต๊ก็เหมือนกับนิทานตะกี้เตี้ย ตี้เรื่องตะกี้เตี้ย อาตมาอู้มาตะกี้นะ ศรัทธาญาติโยมเนาะ อันนี้แหละศรัทธาญาติโยม ก็แถมท้ายหื้อศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ต้านผู้ฟังเฮา ต้านตี้ได้ฟังกั๋น อนุโมทนากับศรัทธาญาติโยมตี้เข้ามาตางเฟซ ถ้าผ่อแล้ว ก็บ่ฮู้จัก มีแม่สิรินทิพย์ บุญเลิศ อยู่กรุงเทพฯ โยมจิรพันธ์ โมป้อ อยู่เวียงป่าเป้าเนาะ แล้วก็มีป้าติ๋มอยู่แม่วาง ป้าติ๋มอยู่แม่วาง ศรัทธาญาติโยม แล้วก็โยมยุพิน เหล็กกล้า โยมเวไซ อัชรา พันน้อย อันนี้อยู่ปู๊น ต๋อนนี้ไปอยู่เฝ้าแม่อยู่ตี้เมืองฝาง สถานีเมืองฝางก็ดังอยู่เนาะ โยมเวไซ และโยมมารี กัญญา อยู่น้ำเพื้อพระ ศรัทธาญาติโยมตี้เข้ามาดูตังเฟซตังไลน์ และก็ปี้หนานยุทธเนี่ย ปี้หนานยุทธเข้ามาผ่อ โฆษกประจ๋ำบ้านโศก ตะคืนก็อาตมาภาพก็ใจ๊เครื่องเสียงของเปิ้นนั่นแหละ เตศน์น้ำเตศน์ธรรมตี้งานศพ ก็อนุโมทนากับปี้หนานยุทธ ก็ขอหื้อเจริญหน้าตี้ก๋านงาน แหมเมินก็จะได้เป๋นป้อหลวงแล้วก้าเนาะ พอดีเปิ้นทำหน้าตี้หยังก็บ่ฮู้ เปิ้นไปเฝ้าอันนี้ปู๊น อันนี้แหละศรัทธาญาติโยม อาตมาภาพจึงได้มีโอกาสได้มาอู้ได้มาจ๋า อู้และหื้ออาตมาภาพได้มาอู้มาจ๋า และก็หื้อศรัทธาญาติโยมต้านตังหลายนั้น ก็เอาไปกึ๊ดและพิจารณากั๋นเน่อเนาะ ศรัทธาญาติโยม วันนี้อาตมาภาพจะอยู่ปู๊นเถิง 6 โมงก่อน บ่าเดี่ยวนี้ตี 4:45 นาที ตี 4:45 นาที ศรัทธาญาติโยม ตี 4:45 นาที อาตมาภาพก็ว่ายังบ่เปิดสายเตื้อ สายมันเจ๊าเนาะ ศรัทธาญาติโยมเนาะ ถ้าอาตมาภาพเปิดสายนะ ศรัทธาญาติโยม ตะกี้ก็โทรมาก็สุมาเน่อโยมเน่อ ก็ฟั่งโทรมาเตื้อเนาะ ก็เฮาจะเอาคนบ้านก๋ายเสียก่อนเนาะ ศรัทธาญาติโยม ต้านพระครูอภิวัฒนวิกรมว่า โอ้ แบ่งกั๋นเน่อ อย่างอั้นเปิ้นบ่ตานนะ เอก อาตมาภาพก็ทั้งเอาฟัง เอาตังสายในก๋ายๆ เสียก่อนเนาะ สายเสียก๋ายๆ นะ ก่อนตี้ยังบ่เปิดเตื้อเน่อ เนาะ ญาติโยมตังหลาย ตี้อาตมาภาพได้อู้ได้จ๋านั้นเป๋นหลักธรรมะ และปาศรัทธาญาติโยมไหว้พระสวดพุทธคุณ ธรรมคุณ สวดคุณหลวง ประโยชน์ของก๋านสวดมนต์นี่นะ ต้านตังหลาย หันมาแล้วฮะ ไปได้อู้เนาะ เอ้า ฮับก็ฮับ เอ้า ไหนๆ มันก็โทรมาแล้ว อีดูก่อนเนาะ เจริญปอน ไหว้สาเจ้า ท่านพระครู อยู่ตี้ไหน อันนี้สวรรค์เจ้า เออ แม่ไลกะ เจ้า ฟังอยู่ แม่ไลฟังสถานีไหน อันโฮงงัวเจ้า เออ โฮงงัว สถานีไอ้สมบัติเนาะ ไม้สวรรค์ ฟังแล้ว ติดต๋ามอยู่เนาะ เจ้า เจ้า แต่ฟังก่อนเนาะ ยินดีนะแม่เน่อ เจ้า ไหว้สาเจ้า เจริญปอนนะ แม่ไลเปิ้นโทรมาละ ใส่เนี่ยว่าฟังจากสถานีของไอ้สมบัติน้ำบ่อหลวง ญาติโยมถ้าอู้อี้ก็ดีเหมือนกั๋น เปิ้นจะได้ฟังเจ้าของสถานี โอ้ เฮาดังไปหาปู๊นแล้วเนี่ย อ่ะ ไหนก็ไหน บ่ต่อแล้ว อ่ะ จะหื้อเหลือกั๋น 10 นาทีแล้ว เปื้อหื้อยัง 5 นาที สุมาเน่อศรัทธาญาติโยมนะ คอเริ่มแห้งแล้ว อ้าว ลองโทรมา ไหนๆ ก็เปิ้นเริ่มไปแล้ว แล้วเฮาก้อยอู้กั๋นเมื่อลุน 0828857225 ฟังแล้วเป๋นจาใด 0828857225 เอาสายเหนือ สายใต้ฟังเด้อเน่อ สายเหนือตี๋ฟังเสียงได้ เอาโทรมา ถ้าว่าอู้สักสามเตื้อ ศรัทธาญาติโยมยังบ่โทรมาสายเหนือนะ อาตมาภาพก็จะอันเปิดหื้อสายใต้เลยเนี่ย ว่าตังใดนัก แต่เมื่อกี้สายเหนือก็มีแม่ไล ไม้สวรรค์ละ 0828857225 เอาตังแม่ริมว่าจาใด ฟังฝายหินได้ยินก่อนเนาะ แต่ตี้เปิ้นว่าจะมาแอ่วมาแหว่งตี้วัด ตังตะวานี่มีปู๊น ตังสารภีนะ ศรัทธาญาติโยม เพราะว่าเปิ้นฟังนะครับ โอ้ย เจริญปอน ครับ นมัสการท่านพระครู ฮาย ตุ๊ลุงมานิด โอ้ ตุ๊ลุงมานิด ฟังตังใดตุ๊ลุง 104.5 ครับ ท่านครูครับ เออ ของฝายหินเนาะ ฝายหินนะครับ อ๋อ คลื่นหมู่นั้นฮับบ่ได้เตื้อเน่อ ท่านพระครูเน่อ เออ ตี้คลื่นตี้เปิ้นว่านั่นน่ะ เออ คลื่นตี้อู้กั๋นตึงวันตึงวันนี่นะ เออ ได้ยินสักตี้ อ๋อ ต้องอู้สายใต้เปิ้นเนาะ เออ ดี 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 ผมก็ตื่นมาตั้งแต่วันก่อนตี 3 ตึงวันอะ เออ ยินดีนะท่านพระครูเน่อ ตุ๊ลุงเน่อ เออ โอ้ย พระครูเถอะ พระครูเถอะนะ เออ สักวันจะปาศรัทธาไปนมัสการท่าน ได้เน่อ เออ ถ้ามีหยังก็เอิ้นมาเน่อ เออ ก็นั่นนะครับ ขอบคุณ วันนี้ขออู้ คือกำลังใจ๋ฟังธรรมะท่าน ฟังตึงนิยายธรรมะด้วยนะท่านเนาะ ครับ เมืองปาราณสีมันยุ่งด่ะ น่ากะ หลายๆ ตี้ก็มี ฮ้ายก็มีในปาราณสีนี่นะเนาะ นะ ในลิเกก็มีเหรอ ก็น่ากะ ผมว่าจะว่าธรรมครูไอ้ก่อนก็ดีแล้วเนาะ ครับ เออ เอานี่เฮาก็แยกแยะว่าเมืองใดมันจะเป๋นอี้หมดอะ เฮาก็สวัสดีไว้เนาะอาจารย์เนาะ ครับผม ไหว้สากราบนมัสการท่านพระครู ครับ ตุ๊ลุงมานิต สำนักสงฆ์หอมบูรณ์ เจริญปอน ไหว้สาพระครูเจ้า อยู่ตี้ไหน ลำปางกา ลำปางเจ้า แม่เฮือน แม่เรือนแสนต่อเจ้า แม่เรือนแสนต่อ แม่เรือนแสนต่อ ฟังกี่โมง ฟังมาตี 4 เนี่ยเจ้า ตี 4 เนาะ ดีละ เจ้า ดีละเน่อ เจ้า แล้วพระครูเอาตี้ไหนอันเดียวนี่ ฟัง 104 104 เน่อ 104 กะ เออ อันโยมฟังหยัง แม่ฟัง แม่เฮือนฟังหยัง ของตี้ไหน แม่ฟังก็นั่นน่ะ 104 106 แหละ 106 เอ ถ้าอย่างของเนี้ยนะกั๋นเนาะ จะ ของเจียงใหม่เนี่ยกั๋นเนาะ โห หรือว่าตังปูนฮะ แม่ ก็นั่นน่ะ ไหนบ่ฮู้ ก็แล้ว เออ หลายเจ้าพระเจ้าเนี่ย เออ นั่นหลายประเทศ แต่มาก็บ่ฮู้นะ ยินดีเน่อ เจ้า ยินดีเน่อ เจ้า แม่เน่อ เจ้า เจริญปอน แม่ แม่เฮือน เจริญปอน ลำปาง เจริญปอน ให้ 104 เจริญปอน ไหว้สาตุ๊ลุง อยู่ตี้ไหน อุบาสก สองอรหันต์ อยู่ลำปางฝางแม่วางครับผม เอ๊ะ ลำปางฝาง ผาย ป้อหยัง ป้อมนัสครับ บ้านลำปางฝางแม่วาง เออ ป้อมนัส ป้อมนัสฟังสถานีไหน ฟังสถานีของไอ้สมบัติน้ำปะหลวง โอ้ ครับผม ไอ้สมบัติเนี่ยนะ เออ ฟังเนี่ย เปิ้นจะได้จื้นใจ๋ เออ ครับ โอ้ มัน เอ๊ะ แต่ถือว่าฮิหลายเตื้อเลย มันคือบ่ติดกับประธานเปิ้นครับ เออ ป้อมนัสก่ำลังโทรหาอาตมาครั้งแรกกั๋นนี่ เออ ครั้งแรกแต่พอกู้เปิ้น กู้ครั้งกู้หน กู้ต๋นกู้องค์อะครับผม เออ เออ แล้วก็อันช่วงเตียน พระครูถ่ายออกมานี่มันบ่หันภาพแต๊ เตียน เออ เป๋นพระเจ้า พระเจ้า เออ เป๋นฮูปพระเจ้า ผู้เตื้อมาหันภาพ ต้านพระครูตวยลอ เออ ก็ได้แหมเมินก่อน ก่ำลังปรับปรุงอยู่ ก็นะ ผมก็ว่าอี้โทรถามนะ แต่ว่า เอ๊ะ ผู้เตื้อมันหันภาพนี่เนาะ แล้วก็เลยบ่ได้โทรเลย ว่าเอาปอบครับ ภาพนี่ก็เอาแล้ว เออ นะ เปิ้นจะหื้อโทรนะครับ ป้อมนัส ครับ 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 ยินดีนะ ป้อมนัสเน่อ ครับผม ไหว้สาครับผม เจริญปอน นี่ อุบาสกสองคนละหั้น ตุ๊ลุงมานิตเปิ้นก็โทรมาหาอาตมาฮะ อันนี้ป้อมนัสนะ เจริญปอน น้องเบล น้องเบลว่าจะได้ฟังไหน ฟัง 104 พระครูสมุวิศวัตรครับ โอ้ ดังดี ฟังชัดนะ น้องเบลเนาะ ฟังท่าน เดี๋ยวฟังท่านเทศน์เมืองต่อ เออ ตี้ไปขายของ เออ เดี๋ยวไปฮ้องเพลงกา ไปวันพูกนะครับ เออ เพราะว่าไปวันพูก ไปเมื่อวันศุกร์วันเสาร์มานะ อ๋อ ยินดีน้องเบลเน่อ ขอหื้อก๋ำลังใจ๋พระครูวรธรรมนาถวัดหนองเหืองเน่อ เออ อาตมาก็หื้อก๋ำลังอกก๋ำลังใจ๋น้องเบลเน่อ อยู่รับรายการนี้ไปเมินๆ เน่อ เออ ถ้าน้องเบลฟังอาตมาก็ยังอยู่ไปเมิน ๆ ฟังก่ะ ฟังตั้งแต่ท่านพระมหาวิษณุแล้วเนาะ เออ ยินดีเน่อ นะครับ เจริญปอน น้องเบล น้องเบล เจริญปอน มาอีกสายนึ่ง กราบไหว้สาท่านพระครู อั้น โอ้ มีก้าอุบาสกอะ อยู่ไหน ป้อน้อยบุญปั๋น อยู่บางฝาง สามารถเสาหินครับผม โอ้ ป้อน้อยบุญปั๋น ฟังแต่เจ๊ามาแล้วกา เสาหิน โอ้ ตื่นตั้งตี 2 นะท่าน แล้วก็ฟังเตศน์ธรรมต่อนะ ครับ ครับ เข้าใจ๋ดี สบายมาก เข้าใจ๋ดีก่อ ครับผม ไอ้คนตี้อย่างท่านพระครูว่าตะกี้นะ เขาว่า เปิ้นฮ้องว่า ไอ้น่ะ ไอ้คนเนรคุณแบบนั้นน่ะ จักมีไหมฮะ ป้อ ครับผม ผมก็เจอตึงวันเนี่ย เออ เจอมา ตึงวันเนี่ย เออ บ่เป๋นหยัง เป๋นหยัง อันเป๋นในมีนายธรรมเนาะ ครับผม ยินดี อนุโมทนาเขายะ เจ้า เออ เออ ดีละ อนุโมทนาสาธุเน่อ ครับผม ครับ ฟังทุกคน ทุกคน ทุกต๋น ทุกองค์นะ เออ เป๋นก๋ำลังใจ๋ท่านพระครูด้วยนะครับ เออ เจริญปอน ครับผม เจริญปอน ครับผม ป้อน้อยมาปาน เสาหินฝาง แม่อายเปิ้นสนา เจริญปอน ไหว้สาเจ้า อยู่ตี้ไหน แม่จันฟอง แม่จันฟอง ลำปาง จันฟอง ลำปาง ฟังตางใด ฟัง 104 เจ้า โอ้ ดะ ท่านพระครู 104 ดังแห่งลำปางเน่อ เออ แต่ฟังแต่เมินแล้ว ฟังแต่เมินแล้วเนาะ เจ้า นี่อันฟังหมดอันนี้ คือก็หกอันเดียวมันมีเนาะ เออ มันบ่มี ก็ไหลมานี่กั๋นเน่อ เจ้า เจ้า ฟังอย่างเงี้ย ตุ๊ลุงท้องหมดละ เออ ดีละ ดีละ อนุโมทนาเน่อ เจ้า ก๋ำลังใจ๋เน่อ เออ ขอบคุณ อนุโมทนาเน่อ สาธุ เจริญปอน แม่จันฟอง เจริญปอน ไหว้สาเจ้า อยู่ตี้ไหน ต้าจ๊าง เวียงหนองล่องเจ้า ต้าจ๊าง ต้าจ๊าง เจ้า ต้าจ๊าง เวียงหนองล่อง ใผหา แม่บัวคำ ศรีนา ต้าจ๊าง เออ แม่บัวคำ แม่บัวคำก่ำลังโทรหาอาตมาครั้งแรกกั๋นนี่ จีนา เจ้า อ๋อ ฟังแล้วเป๋นจาใด ฟังแล้วม่วนเข้าอกเข้าใจ๋ดีเนาะ เข้าอกเข้าใจ๋ดีเนาะ เจ้า นิทานก็ม่วน เป๋นว่า นี่ค่ะ งูจ้วย งูจ้วยอย่างก็ม่วนเนาะ ม่วนดีเนาะ ฟังแล้วก็เอาไปกึ๊ดเอาเน่อ เจ้า ยินดีนะแม่บัวคำเน่อ ยินดีนะแม่บัวคำเน่อ เจ้า ฟังแล้วก็ติดต่อมาก็ได้ จะให้ฟังธรรมเน่อ เออ ได้ฟังธรรมเน่อ เจริญปอน เจ้า ไหว้สาเจ้า เจริญปอน เจริญปอน แม่บัวคำ จีนา เจ้า ไหว้สาเจ้า หั้น อันนี้แม่หลวงเนี่ย เจ้า แม่หลวงไปจาใด ไปจาใด มาจาใด ฟังอยู่กาตึงวันนี้ ฟังเจ้า อันนี้อยู่กะติ๊ด ฟังใน โอ้ เฟซนี่เจ้า กะติ๊ดคนนักก่อวันนี้ มันนักขวายบ่เจ้า บ่าเดี่ยวนี้ก่ำลัง แม่ก๊าก่ำลังมาเจ้า เออ ได้เงินได้ทองเข้าบ้านนักๆ เป๋นเปียกเป๋นซาเน่อ เจ้า สมพรนั่นน่ะเน่อ เออ ยินดีนะแม่หลวงเน่อ ตี้ฟังจากอาตมานะเน่อ ฟังก้า ยินดีเน่อ เจ้า ไหว้สาเจ้า เจริญปอน แม่หลวง แม่หลวงเปิ้นอยู่ตะโจก เจริญปอน เจ้า ไหว้สาเจ้าต้าน อันอยู่ตี้ไหน ห้วยกาน ห้วยกานเจ้า ห้วยกาน ห้วยกาน ปี้น้องห้วยกาน ฟังแต่เจ๊าเนาะ แม่สายทอง เจ้า เจ้า ไชยปราการเจ้า โอ้ ไชยปราการใผอะ แม่ศรีทองเจ้า โอ้ ไชยปราการฝางเนาะ เจ้า โอ้ ไชยปราการ แม่ศรีทอง เจ้า ฟังกี่โมงมาแม่ศรีทอง ตี 4 เจ้า ตี 4 ได้กับฟังเตสน์ธรรมต่อนะแม่เน่อ เจ้า อ๋อ ยินดีนะแม่ศรีทอง เจ้า ฝนตกก่อเจ้าต้าน ตกหน้อยเดียว ตกหน้อยเดียวตะวาน่ะ เจ้า ยินดีนะแม่เน่อ คืนนะเจ้า อ๋อ ยินดีเน่อ เจ้า ไหว้สาเจ้า เจริญปอน แม่ศรีทอง ไชยปราการ โอ้ ปี้น้องไชยปราการโทรมาละ เจริญปอน เจ้า ไหว้สาเจ้าต้านพระครู เดี๋ยวก่อน อันนี้แม่จันเพ็ญ เจ้า ฟังแต่เจ๊ามา เจ้า สวดมนต์กับต้านไปแล้ว โอ้ ยินดีแม่จันเพ็ญเน่อ ฟัง 104 ด้วยเจ้า ฟัง 104 เนาะ อนุโมทนาสาธุเน่อ เจ้า สาธุเจ้า เจริญปอน แม่จันเพ็ญ เจียงใหม่ เจริญปอน ไหว้สาเจ้าต้านพระครูเจ้า แม่เกตติ๊บ แม่จันติ๊บ เจ้า จันติ๊บฟังตางใดอ้อ ฟังตางใดเจ้า เจ้า ฮะ อันน่ะ 104 นะเจ้า 104 แน่นอนนะ เจ้า ได้ฟังธรรมต่อก่อ เจ้า ฟังก่อเจ้า เออ ฟังต่อ ห้ามไหลไปไหนไหนเน่อ เจ้า เออ เกตการาม เกตการาม อ๋อ ฟังแต่เจ๊าแล้วเจ้า เออ ฟังแต่เจ๊าแล้วเนาะ เจ้า เอาสายสุดท้ายได้เตสน์ธรรมละ เจริญปอน เจริญปอน นั่น ใค่หัวมาแล้วหั้น อันนี้อุบาสกเนี่ย